달빛으로 물든 풀밭, 아이들의 소란한 웃음소리, 선선하게 부는 오후의 바람까지. 가끔은 이대로 시간이 멈춰버렸으면 하고 바랄 때가 있다. 지난 생에서는 왜 이런 소중함을 몰랐을까? 무언가를 사랑하는 건 사치에 불과했으니까. 평소 잘 하지 않던 혼잣말을 내뱉어본다. 지금껏 살아오면서 내가 사랑했던 것. 어머니. 그리고 어머니와 함께할 미래. 태희 형. 은결이 형. 또한 마지막으로. 왔어. 이제는 세상에 어떤 것도 날 함부로 웃게 하거나 또 울게 하지 못할 거라 생각했는데, 그냥 널 보니까 웃음이 나서. 비닐봉지를 신나게 흔들다가 그 안에서 군것질거리를 하나씩 꺼내드는 너. 그 밤, 도깨비불로 일렁이던 나의 모습을 넌 눈치채지 못했었다. 미안해. 사실 요새 계속 머릿속을 떠도는 질문이 있는데, 너한테 물어봐도 될까? 당연하다는 듯 눈을 땡그랗게 뜨고 고개를 끄덕이는 너. 그냥 너는 요즘 행복한가 싶어서. 우리를 만나고서 귀찮은 일이 엄청 많이 생겼잖아. 내가 너였더라면, 특히나 평범한 인간이었다면 도깨비나 선호라는 존재가 별로 반갑지 않았을 것 같아서. 되게 자주 해, 네 생각. 아니, 실은 매일매일, 매 순간마다 하는걸. 잠깐 내 시선을 피하며 얼굴을 붉히는 너. 덕분에 또 작게 웃어버렸다. 맨날 얘기하잖아, 도깨비는 거짓말 못한다고. 그런데 이상하지, 요즘 네 앞에서는 숨기고 싶은 게 많아져. 그래서 널 만날 때마다 조금씩 죄짓는 기분이 들거든. 대답해줘. 모든 걸 다 말하지 않는 것도 거짓말일까? 정말? 글쎄. 불행한 일이 많은 인생. 텅 빈 인생이라니?
그런 말을 지금처럼 덤덤히 할 수 있게 되기까지 넌 대체 어떤 상처들을 겪어온 건지. 조금 부끄러운 듯 어색하게 웃으면서도 진중한 표정을 잃지 않는 너. 나도 마찬가지야. 옛날엔 친구 같은 거 하나도 없었거든. 장날 저잣거리에 나가도 만날 벗 하나 없고, 어쩌다 누가 날 알아보면 뒤에서 수근거리는 말뿐이고. 어쩌다 좋은 일이 생겨도 혼자서만 좋아하고. 허심탄회하게 웃는 너를 보니 나도 자꾸만 웃음이 났다. 분명 아픈 과거였는데, 너와 나누고 나니 웃어넘길 수 있는 추억이 되는구나. 한참을 웃다가 상기된 얼굴로 신이 나서 날 바라보는 너. 나도 잘 부탁해, 친구. 어느덧 공원 주변엔 땅거미가 깔리고, 붉은 가로등 불빛 아래 아픈 추억을 교환하는 너와 나. 이 장면만큼은 내가 죽더라도 영영 잊을 수 없는 것이겠지. 괜히 안타까운 마음에 네 손을 꼭 쥐어본다. 언제라도 마음속이 시끄러워질 때면 나한테 와. 아무 말 없이 네 옆에 서 있는 그런 사람이 되어줄 수 있으니까. 잠깐의 침묵이 지나가고. 뭐든 말해봐. 태희 형이나 은결이 형이랑은 안 하는데. 맞잡은 손 위로 또 다른 손을 포개는 너. 맞아, 뭐 어때? 이 순간 너에 대한 사심이 전혀 없다면 거짓말이겠지만, 뭐 어때? 이렇게 훌쩍